ހަމަކަށަވަރުން މިވެނި އެވެނި ރާސްތާގެ ދުރުމިނަށް އެ ސުވަރުގޭގެ މީރުވަސް ދުވަދުވާ ހުންނާނެ. ޤިޔާމަތްދުވަހު ޤިޔާމަތުގެ މައިދާނުގަ މީސްތަކުން ތިބޭހުށީ ތަފާތު ގޮތްގޮތަށޭ. އެއްބަޔަކަށް ސަވާބު ލިބެނިވި ގޮތުގައޭ، އަނެއްބަޔަކަށް ޢަޛާބު ލިބެނިވި ގޮތުގައޭ، އެބައެއްގެ ޢަމަލާ ގުޅޭ ގޮތުންނޭ. ޢަޛާބުގެ ބާވަތްތައް ތަފާތުވެގެން ވެޔޭ. އެހެންކަމުން ކޮންމެ އިންސާނަކުމެ އެމީހެއްގެ ޙަޔާތުގައި ﷲ އަށް ކިޔަމަންތެރިކަން އަދާކޮށް، ހެޔޮ ޢަމަލު ކުރުމަށް ސަމާލުކަން ދޭންޖެހޭ. އެމީހެއްގެ ބާއްޖަވެރިކަމަށްޓަކައި އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް އަރަހުށި މާތް ﷲ ބަޔާންކޮށްދެއްވާފައިވެޔޭ. އުފާވެރިކަމުގެ ޚަބަރާ ބިރުވެރިކަމުގެ ޚަބަރު ދެއްވާފައި، ބުއްދީގެ އަހްލުވެރީން ނަޞޭޙަތް ލިބިގަތުމަށްޓަކައި، އަރަހުށި މާތް ﷲ ގެ ވަޙީ ބަސްފުޅުގެ މާނާގައިވޭ. އެ ދުވަހުން ބިން އެހެން ބިމަކަށް އަދި އުޑުތައް އެހެން އުޑުތަކަކަށް ބަދަލު ކުރެއްވޭނެ. އަދި އެއްކައުވަންތަ ބާރުވެރިވަންތަ ﷲ ގެ ޙަޟްރަތަށް އެންމެން ނުކުންނާނެ. އަދި އެދުވަހުން ކުށްވެރީންތައް އެކު އެކުގާ ކަސްތަޅު އެޅިފައިވާތީ ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާ ނޫވޭ. އެމީހުންގެ ފޭރާން ވަނީ ކަތުރާނުންނޭ. އަދި އަލިފާން އެމީހުންގެ މޫނުތައް ފޮރުވާލާނެ. އެއީ ﷲ ކޮންމެ ނަފްސަކަށްމެ އެ ނަފްސެއް ހޯދައިގަތް ކަމެއްގެ ޖަޒާ ދެއްވުމަށްޓަކައޭ. ހަމަކަށަވަރުން ﷲ އީ ޙިސާބު ބެއްލެވުން އަވަސްވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. މި ޤުރްއާނަކީ އެންމެހާ މީސްތަކުންނަށް އޮތް އެނގުމެކޭ. އެއިން އެމީހުނަށް އިންޒާރު ކުރެއްވުމަށްޓަކައޭ. އަދި ހަމަކަށަވަރުން އެކަލާނގެއީ އެއްކައުވަންތަ ކަލާނގެކަން އެބައިމީހުން ދެނެގަތުމަށްޓަކައޭ. އަދި ބުއްދީގެ އަހްލުވެރީން ނަޞޭޙަތް ލިބިގަތުމަށްޓަކައޭ. މިއޭ. ދެންފަހެ ޤިޔާމަތް ދުވަހަކީ ވަރަށް ދިގު ދުވަހެކޭ، ދިގު ޒަމާނެކޭ. މުއުމިނުންނަށް އަރަހުށި މާތް ﷲ އެ ދުވަސް ވަރަށް ލުއިފަސޭހަ ކޮށްދެއްވާނެކަން ޙަދީޘުން ސާބިތުވޭ. ދެންފަހެ މި ދިގު ދުވަހު މީސްތަކުން ބިރުވެތިވެ އިސްދަށަށް ޖެހިފައި ތިބޭ ހުއްޓޭ. ކަންތައް ބޮޑުވެ ހަދާނެ ނަހަދާނެ ގޮތެއް ނޭނގި ތިބޭ ހުއްޓޭ. މިހެން ތިބެ ޒަމާން ދިގުވުމުން ޙިސާބު ބައްލަވާ ނިޔާ ކަނޑައަޅުއްވާ، ސުވަރުގެ ވަންތަވެރީން ސުވަރުގެޔަށް، ނަރަކަ ވަންތަވެރީން ނަރަކަޔަށް ލެއްވުމަށް އެދި، އަރަހުށި މާތް ﷲ ގެ ޙަޟްރަތުގައި ޝަފާޢަތްތެރިވެ ދެންނެވުމަށް އެދިގެން، ރަސޫލް ބޭކަލުންގެ އަރިހަށް ދިޔުމަށް މީސްތަކުން ޙަރަކާތްތެރިވާން ފަށާފާ ހުއްޓޭ. މިހެން މިކަން ހިނގަން ފަށަނީ ތީންނޭ. މި މޭރުމުން މީސްތަކުން އެންމެ ފުރަތަމަ ދާހުށީ ސަލާމް ލެއްވި އާދަމްގެފާނުގެ އަރިހަށޭ. ނަމަވެސް އެކަލޭގެފާނު މި ޝަފާޢަތްތެރިވެވަޑައިގަތުމުން ޢުޛުރުވެރިވެވަޑައިގަންނަވާނެ، ވިދާޅުވާނެ، އަހުރެންނީ ތިޔަ ކަންތަކަށް އަހުލުވެރިވެގެންވާ ބޭކަލެއް ނޫނީމުއޭ. އަހުރެންނަށް ވަނީ ކެއިން މަނާކުރެއްވުނު ގަހަކުން ފަރީއްކުޅުއްވިފައޭ. ވީމާ އަރަހުށި މާތް ﷲ ގެ ޙަޟްރަތުގައި ބަހެއް ދަންނަވަމަން ލަދުވެތިވެވަޑައިގަންނަވަމޭ. ސަލާމް ލެއްވި ނޫޙުގެފާނުގެ އަރިހަށް ތިޔަބައިމީހުން ދާށޭ. މީސްތަކުން ނޫޙުގެފާނުގެ އަރިހަށް ގޮސް ޝަފާޢަތްތެރިވެ ދެއްވުމަށް އެދުނީމާ، އެކަލޭގެފާނުވެސް ޝަފާޢަތްތެރިވެ ދެއްވުމަށް ޢުޛުރުވެރިވެވަޑައިގަންނަވާނެ. ވިދާޅުވާނެ، އަހުރެމެންނީ ތިޔަ ކަމަށް އަހުލުވެރިވެގެންވާ ބޭކަލުންނެއް ނޫނީމޭ. ސަލާމް ލެއްވި އިބްރާހީމްގެފާނުގެ އަރިހަށް ތިޔަބައިމީހުން ދާށޭ. ފަހެ އިބްރާހީމްގެފާނުގެ އަރިހަށް ދިޔުމުން، އެކަލޭގެފާނުވެސް މިކަމަށް ޢުޛުރުވެރިވެވަޑައިގެން ވިދާޅުވާނެ، އަހުރެންނީ ތިޔަކަމަށް އަހުލުވެރިވެގެންވާ ބޭކަލެއް ނޫނީމޭ. ސަލާމް ލެއްވި މޫސާގެފާނުގެ އަރިހަށް ތިޔަބައިމީހުން ދާށޭ. ފަހެ މޫސާގެފާނުވެސް މިކަމަށް ޢުޛުރުވެރިވެވަޑައިގެން ވިދާޅުވާނެ، އަހުރެންނީ ތިޔަކަމަށް އަހުލުވެރިވެގެންވާ ބޭކަލެއް ނޫނީމޭ. ސަލާމް ލެއްވި ޢީސާގެފާނު އަރިހަށް ތިޔަބައިމީހުން ދާށޭ. ސަލާމް ލެއްވި ޢީސާގެފާނުވެސް ވިދާޅުވާނީ، ތިމަން ކަލޭގެފާނަކީ ތިޔަކަމަށް އަހުލުވެރިވެގެންވާ ބޭކަލެއް ނޫންކަމުގައޭ. އަދި ވިދާޅުވާނެ، ސަލާމާ ޞަލަވާތް ލެއްވި މުޙައްމަދުގެފާނުގެ އަރިހަށް ތިޔަބައިމީހުން ދާށޭ. އެކަލޭގެފާނަކީ އަޞްލުގައި އެއްވެސް ކުށެއް ފާފައެއް ނުކުރައްވާ ބޭކަލެކޭ. ދެންފަހެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް މީސްތަކުން ގޮސް ﷲ ގެ ޙަޟްރަތުގައި ޝަފާޢަތްތެރިވެ ދެންނެވުމަށް ދެންނެވުމުން، ސަލާމާ ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ޝަފާޢަތްތެރިވެވަޑައިގަތުމުގެ އިޒްނައަށް އެދިވަޑައިގެން، އަރަހުށި މާތް ﷲ ގެ ޙަޟްރަތަށް ދަންނަވާނެ، ދުޢާ ކުރައްވާނެ. ދެންފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސަލާމާ ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް އެ ހުއްދަ ދެއްވާނެ. ފަހެ މި މަޤާމަކީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް އަރަހުށި މާތް ﷲ ޚާއްޞަކޮށްދެއްވާފައިވާ މަޤާމެކޭ. މިއީ އައްޝަފާޢަތުލް ކުބްރާއޭ. މިއީ އަލްމަޤާމުލް މަޙްމޫދޭ. ދެންފަހެ އަރަހުށި މާތް ﷲ އެކަލާނގެ ރަސޫލާ މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް މީސްތަކުންނާ މެދު ޝަފާޢަތްތެރިވެވަޑައިގަތުމުގެ ހުއްދަ ދެއްވުމުން، އިތުރު އެކަލޭގެފާނު ﷲ ގެ ޢަރުޝިފުޅު ދަށުގައި ސަޖިދަޔަށް ތިރިވެވަޑައިގަންނަވާ ހުއްޓޭ. ﷲ ރުއްސުންލެއްވި އަނަސްގެފާނުގެ އަރިހުން ޘައުބާނުގެ މަގުން އިބްނު ޙިއްބާން ރިވާކުރައްވާފައިވާ ރިވާޔަތެއްގައި ވަނީ، ސަލާމާ ޞަލަވާތްލެއްވި އިތުރު އެކަލޭގެފާނު ޢަރުޝިފުޅު ދަށުގާ ސަޖިދަޔަށް ތިރިވެވަޑާގަންނަވާނީ، އަރަހުށި ހުސް ޠާހިރުވަންތަ މާތް ﷲ އެކަލާނގެ ޛާތުފުޅާ ލާއިޤުވެގެންވާ ގޮތުގެ މަތީން ތަޖައްލީވެ ވޮޑިގަތުމުން ކަމުގައި. ފަހެ ﷲ އެދިވޮޑިގެންފި މުއްދަތަކަށް ސަޖިދާގާ އޮންނަވާފާ ހުއްޓޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި މަޤާމުގާ އަރަހުށި މާތް ﷲ ގެ ޙަޟްރަތަށް ޙަމްދު ކުރައްވާ ހުށީ، އޭގެ ކުރީގާ އިތުރު އެކަލޭގެފާނު އެފަދަ ޙަމްދެއް ނުކުރައްވާ ފަދަޔަކުންނޭ. އަދި އެހެން އިންސާނަކުވެސް އޭގެ ކުރީގާ އެފަދަ ޙަމްދެއް ނުކުރައްވާމޭ. މިއީ ހަމަ އެވަގުތު އިތުރު އެކަލޭގެފާނަށް އެކަލާނގެ އިލްހާމް ކުރައްވާ ޙަމްދެކޭ. ފަހެ ސަޖިދާގާ އޮންނެވުމަށް ﷲ މިންވަރު ކުރެއްވި މުއްދަތަކަށް އިތުރު އެކަލޭގެފާނު ސަޖިދާގާ އޮންނަވަނިކޮށް ނިދާ އިއްވެވޭ ހުއްޓޭ. يا محمد ارفع رأسك، قل تسمع، سل تعطه، اشفع تشفع. الحديث، رواه مسلم. މާނަޔަކީ، އޭ މުޙައްމަދުގެފާނޭ، ކަލޭގެފާނުގެ އިސްތަށިފުޅު އުފުއްލަވާ، ދަންނަވަންވީ އެއްޗެއް ދަންނަވާށޭ. ﷲ އައްސަވާވޮޑިގެންވޭ، އެދިވަޑާގަތްކަމެއް ދެއްވޭނޭ، ޝަފާޢަތްތެރިވެވަޑާގަންނަވާށޭ. ކަލޭގެފާނުގެ ޝަފާޢަތް ޤަބޫލު ކުރެއްވޭނޭ، މިއޭ. ދެން ފަހެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޝަފާޢަތް ޤަބޫލުފުޅު ކުރެއްވުމުން، އިތުރު އެކަލޭގެފާނުގެ އިސްތަށިފުޅު ސަޖިދާން އުފުއްލަވާ، މީސްތަކުންގެ ޙިސާބު ބައްލަވާ، ނިޔާ ކަނޑައަޅުއްވާ ދެއްވުމަށް އެދިވަޑާގެން ﷲ ގެ ޙަޟްރަތަށް ދަންނަވާ ހުއްޓޭ. އިސްވެދިޔަ ފަދައިން މިއީ އައްޝަފާޢަތުލް ކުބްރާއޭ، މިއީ އަލްމަޤާމުލް މަޙްމޫދޭ. މި ޝަފާޢަތުގާ އެންމެހާ މީސްތަކުން ޝާމިލްވެގެންވޭ. މިއަށްފަހު ސުވަރުގެ ވަންތަވެރީން ސުވަރުގެޔަށް އަދި ނަރަކަވަންތަވެރީން ނަރަކަޔަށް ލެއްވުމަށްފަހުގާވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޝަފާޢަތްތެރިވެވަޑާގަންނަވާނޭކަން ސާބިތުވޭ. އެއީ ސުވަރުގެ ވަންތަވެރީންގެ ތެރެއިން ބަޔަކަށް ދެއްވިފައިވާ ދަރަޖަޔަށްވުރެ މަތިވެރި ދަރަޖަ އެމީހުނަށް ދެއްވުމަށް އެދިވަޑާގެން ޝަފާޢަތްތެރިވެވަޑާގަތުމާ، އަދި ނަރަކާގާ ތިބި މީހުންގެ ތެރެއިން މި އުއްމަތުގެ ބަޔަކު ނަރަކައިން މުއްތިކޮށްދެއްވުމަށް އެދިވަޑާގެން ޝަފާޢަތްތެރިވެވަޑާގަތުމޭ. މި ޝަފާޢަތުގެ ވާހަކަޔަކީ އަދި ފަހުން އަންނާނެ ވާހަކައެކޭ. وصلى الله وسلم وبارك على نبينا محمد وعلى آله وصحبه أجمعين.